హాయ్ ఫ్రెండ్స్, ఇక్కడైతే మనైతే గొర్రెల దగ్గరికి అయితే వచ్చేసినాం ఫ్రెండ్స్. ఇక్కడైతే గొర్రెలు అయితే మేస్తున్నాయి ఫ్రెండ్స్. ఇక్కడ మన ఛానల్ కొత్తగా చూస్తున్న వాళ్ళతో లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడైతే ఇది మనం ఇక్కడ వచ్చేసినాం దర్గా దగ్గరికి అయితే వచ్చేసినాం ఫ్రెండ్స్. ఇక్కడ గొర్రెలు అయితే మేస్తున్నాయి. ఇక్కడ గొర్రెలు ఎన్ని ఉన్నాయి, ఏం కథ ఏం లేదైతే, దీనికి రోగాలు వస్తే ఎక్కడ చూపిస్తారు, ఏం కథ ఏం లేదు అనేది ఇక్కడ అయితే మాట్లాడుకుందాం ఫ్రెండ్స్. అక్కడైతే వెళ్ళి ఇక్కడైతే గొర్రెలు అయితే మేస్తున్నాయి ఫ్రెండ్స్. ఇక్కడైతే గొర్రెలు మేస్తున్నాయి. ఇక్కడ ఏ ఊరు ఏం కథ అనేది తెలుసుకుందాం దగ్గరికి అయితే వెళ్ళి. అదే ఫోటో ఎక్కడైతే నడుస్తున్నాయి ఫ్రెండ్స్. ఇదల్లా ఫోటోలు గొర్రెలు అనేది మేస్తున్నాయి. ఇక్కడైతే ఇలా అయితే ఉన్నాయి గొర్రెలు, గొర్రె పోటీలు అన్నీ అయితే ఉన్నాయి. మేకలు ఉన్నాయి, మేకపోతే ఏదో మేకపోతే అయితే ఇక్కడ మొత్తం అయితే ఉంది. ఏ ఊరో తెలుసుకుందాం అక్కడ వెళ్ళైతే. నమస్తే అన్న. నమస్తే అన్న. ఏ పేరు మీ పేరు? ఇరేస్. ఏ ఊరు మీది? చింతలకోట మాది. అవజల కాసముండ. ఎంత ఇస్తారు మీకు? మాకు 1,50,000 ఇస్తారు అన్న. 1,50,000 సంవత్సరం. ఎన్ని సంవత్సరాలు అయింది మీరు? సంవత్సరం అవుతుందన్న. 8 నెలలు వస్తే సంవత్సరం అవుతుంది. సంవత్సరం అవుతుంది. 1,50,000 మొత్తం అన్నం గిన్నం బిడికట్ట అంత వాళ్ళదే. అంత వాళ్ళదే. తాగితోళ్ళు తాతారు, మామూలుగా చెప్పాలి కదా. ఎన్ని ఉన్నాయి గొర్రెలు మొత్తం? గొర్రెల 200 ఉన్నాయి. 200. ఆ పిల్లలు అన్ని లెక్కేస్తే 250 ఉంటాయి మొత్తం. 250 పిల్లలకి లెక్కేస్తే 250 ఉంటాయి. ఇవి మొత్తం ఉండేది మొత్తం 2,000 గొర్రెలు. 2,000 గొర్రెలు ఉన్నాయి. ఉండేది 2,000 గొర్రెలు ఉంటాయి. మంచి ఒక్కరిని సపరేట్ ఉంటాయి. సపరేట్. ఇంకా అక్కడ 500 గొర్రెలు సపరేట్. అక్కడ సపరేట్. రోజు ఎక్కడెక్కడ ఇట్టే ఇక్కడ ఉన్నాడు, అక్కడ ఉన్నాడు, అట్టే ఇంకా మామూలే. దీనిలో ఫోటో నేను ఫోటోలా 70 ఫోటోలు ఉన్నావా మొత్తం? 70 ఫోటోలు. టాగూర్లు 2 ఒకటే ఉంది. ఇక్కడ ఫోటో తీసి కదా, దాన్ని పట్టుకున్నా ఫోటో తీసి కదా అప్పుడు పిలిచి వస్తుంది. అది ఆడికి పోతుంది, దగ్గర పోతా. పిలిచి వస్తుందా? మేము పిలిస్తే వస్తుందా అంటే వస్తాం. పిలిచో బారి. ఇదేనా దో గొర్రె వస్తుంది, ఇది వస్తుంది. ఫోటోలు పిలుచు మళ్ళా. రాదా? రానంటే చేతలు గింజలు లేవు. గింజలు ఉంటే వస్తుంది. మెక్కజొన్న కంకెన ఏమైనా ఉంటే వస్తుంది అది. అంటే మీరు ఎన్ని సంవత్సరాల నుంచి గొర్రెలు మేపుతున్నారు? నాన్న మా చర్ల 7 ఏళ్ళు చేసిన. 7 ఏళ్ళు కాసం చేసిన. ఏయ్ తలకాయ తలకాయ లేపా. ఎన్ని పళ్ళు ఉంది? 4, 5 పళ్ళ 4 పళ్ళు వేసినాయి. 4 పళ్ళు వేసింది. సంవత్సరాలు ఇది అది కొనుక్కొచ్చిందా? ఎన్ని సంవత్సరాలు మనకు తెలియదు. మా సౌకర్యం గుర్తు 36,000 అది. 36,000. ఇప్పుడు మీరు అమ్మితే ఏం రేటు పోతుంది? అమ్మనికి పోతే ఇప్పుడు 26,000 కన్నా ఎక్కబోతుంది. 26,000 ఎక్కబోదు. ఎక్కడెక్కడ తిరుగుతారు మీరు ఇప్పుడు ప్రజెంట్గా? ఎక్కడ ఆగుతాయి గొర్రెలు? ఇదే కాలపడి తాగుతాయి. ఎక్కడ పోవు. ఏ ఊర్లో? అవి మాది వాళ్ళకి అవుతాయి. మాది ఎస్సీలకే. ఎస్సీలకే. ఇదేనా గడ్డి మేసేది మొత్తం? ఇదే గడ్డి. మరి ఇంకా ఆడ గడ్డి ఉంది. దొరకదు. కష్టమండి అకాలం. వర్షం అయినానికి ఇంత మేలు. లేకుంటే ఇడిచి ఆడపోతున్నాయి గొర్రెలు అంతే. బాగానే వేస్తున్నావుగా? ఉన్నకనే వేస్తున్నాయి. ఉన్నకనే వేస్తాయి. ఎక్కడ నీడకి ఇప్పుడు అవి ఇంకా చెట్టు నీడకి పోతాయి. ఇద్దరు అక్కడికి చెట్టు నీడకి పోతాయి. దీనికి ఏమన్నా సంపాదన వస్తుందా? ఏం కాదా? అన్న సంపాదన ఉంటుందని మాకు తెలియదు అన్న. మా సౌకర్యం గుర్తు, ఆ మంచి గుర్తు. సౌకర్యం గుర్తు, మంచి గుర్తు.
మంచి పరిసరం ఇయ్యరన్నా ఆ మంచి కొత్తు మా సౌకర్యం కొత్తు మేము ఏం మేపుతామో ఆపుతాం అంతే ఏం లేదు. మాకు ఏమంటే తిండి అన్నం లేకుంటే గొర్రెల కాడ బత్తం తెచ్చేయాలి అంతే. బియ్యం బేళ అన్ని కూరగాయలు తెచ్చేయాలా అన్నీ మీరే తెచ్చేయాలా? మంచి మా సౌకర్యం తెచ్చేయాలా. ఈరానా యా ఊరు? ఈరానా అంటే పరిసరం గొల్లలేనా? కురువలే కురువలు. ఆ మంచి తెచ్చేయాలా మొత్తం. ఎంత తీసుకురా ఒకరోజు ఆపడానికి దీనికి? 2000. 2000? 2000. 2000 గొర్రెలకి 2000. ఎంత మొత్తం గొర్రెలకి? గొర్రెలకి మొత్తం 2000 గొర్రెలకి ఎంతమంది? 10 మంది ఉంటాం. 10 మందిలా? అంటే మా గుంపుకి దీనికి 2 ఉంటాము. ఇంకా మిగతా అన్నీ అవి అన్నీ ఒక గుంపు అవుతాయి. అన్నీ ఒకటే గుంపు అవి ఒక గుంపు అవుతాయి. అవి ఎక్కడ కుంట అవతలు ఉండవు అవి కూడా.